ายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 23 พี่น้อง ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับเด่นสามตัวมาหนึ่งตัวเนาะ มาเบิ่งผลมันออกนำกันเนาะ เมื่อคืน 401 ข้างล่าง 84 ถามว่าเข้าบ่พี่น้อง บ่เข้าเนาะ มีแต่เด่น เด่น เข้าแต่ 8 เนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้าพี่น้อง 83 73 83 บ่ไป บ่มีเนาะพี่น้องเนาะ อ่ะ เพราะฉะนั้นก็ไปกันต่อเนาะพี่น้องเนาะ งวดวันที่ 26 เด้อพี่น้องเด้อ บัดนี้สำหรับลาวพัฒนาเฮาเนาะ ตามกันต่อแล้วพี่น้อง ใส่สูตรเก่าสูตรเดิมเนาะพี่น้องเนาะ เด่นสามตัวมาหนึ่งตัวคือเก่าเด้อพี่น้องเด้อ 31 69 26 มกราเนาะ สำหรับลาวพัฒนา เด่นสามตัวมาหนึ่งตัวคือเก่าพี่น้อง มาเบิ่งเด่นนำกันเนาะพี่น้องเนาะ สำหรับเด่น บ่าวให้เด่นตัวนี้เด้อพี่น้อง 5 กับ 6 เนาะ เด่น 5 กับ 6 พี่น้อง เด่น 5 กับ 6 เด้อพี่น้องเด้อ นี่สำหรับลาวพัฒนาเนาะ งวดวันที่ 26 เนาะพี่น้องเนาะ เด่น 5 กับ 6 ก็มาจับคู่นำบ่าวภูมิเลยพี่น้องบัดนี้ สำหรับชุดวินเนาะ ก็สิมีเด้อพี่น้อง ชุดวิน 4625 เนาะ นี่คือชุดวินพี่น้อง นี่คือชุดวินนะครับเด้อนี่ อ่ะ มาจับคู่นำกันเลยพี่น้องบัดนี้ จับก็สิมีหยังเนาะ มีตัวแรกพี่น้อง 50 52 50 52 54 58 60 62 64 68 นี่เด้อพี่น้อง สำหรับแนวทางเนาะ งวดวันที่ 26 เนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ บ่าวให้เด่นที่ 5 เด้อพี่น้อง ให้เด่นที่ 5 เนาะ มักที่สุดก็คือตัวนี้พี่น้อง มักที่สุดก็คือ 52 เนาะครับเนาะ นี่สำหรับแนวทางเนาะ งวดวันที่ 26 เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อครับเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง ตัวเลขมีเข้ามีหลุดเนาะพี่น้องเนาะ อ่ะ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ